హలో గైస్, ఇది వచ్చేసి ఇది మునగాకు రసం అండి. ఒక 2 స్పూన్స్ మునగాకు రసంలో చిటికెడు ఉప్పు, చిటికెడు మిరియాల పొడి వేయాలండి. వేసి ఇదంతా కలుపుకొని దీన్ని తాగాలండి. తాగడం వలన మన ఛాతీలో ఉన్న కఫం కరిగి వాంతుల రూపంలో బయటికి వస్తుంది. ఇది ఒక కాఫ్ సిరప్ లాగా పనిచేస్తుందండి. వీడియో నచ్చిందా? అయితే లైక్ చేయండి. నేను ఇప్పుడు చాలా వరకు షార్ట్సే చేస్తున్నానండి. నాకు నెట్ ఇక్కడ చాలా స్లోగా ఉంది. సో ఆ ప్రాబ్లం క్లియర్ అయినాక నేను పెద్ద వీడియోలు కూడా చేస్తానండి. సో స్టే కనెక్టెడ్ విత్ మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.